กใหญ่ แฮมออกห้อยอยู่ สอดกะเล่นนะ ขามัน อ้าว ทักทายสบายดียามเช้าทุกคน ยินดีต้อนรับเข้าสู่ช่องปันสังคือเก่าเด้อ มื้อนี้ก็นี่ มื้อนี้มาแต่เช้าๆ มื้อนี้ทุกคนเอ้ย มาแต่สักตี 4 ปลาย ตี 5 ปลายนะ ตอนนี้นะ ว่าจะไปอันนั้นนะ ไปเพิกอันนกกินหมากไฮอยู่นี่นะ ห้วยโป่งนี่นะ มาคนเดียวมื้อนี้นะ อันเพิ่นบอกหลายมื้อแล้วก็บ่ให้อยู่นี่นะครับ ยังบ่มีเวลาไปนะ มื้อนี้มีเวลาแล้วมื้อนี้นะ ไปเจาะเบิ่งก่อน นกเป้าหลายหลาย อันเพิ่นมาบอกเมื่อคืนนี่ ทั้งกระเหาะเนี่ย เพิ่นว่านะ ฝนตกกัน เบิ่งขี้ตมเนาะ ยังบ่แห้งขี้ตม โอ้ ขนาด เด้ น่าจะแม่นกกหมากไฮตัวนั้นแหละเนาะ เนาะ ปลายมันนะ อยู่แคมห้วยตัวนี้นะ กกหมากไฮตัวนี้ก็ได้ มันหลายกก กกหมากไฮอยู่แถวนี้นะ นี่ก็มีกกหนึ่งนี่ อยู่ตรงนี้ อะไรนี่นะ อยู่พุ้นก็มีสองกก กกหมากไฮนะ แต่ว่ากกอยู่คันผาพนมยังบ่ทันโหยตัวนั้นนะ เพิ่นว่านะ มาเบิ่งตัวนี้ก่อน นกตัวนี้เฮา นกเฮาหลายวะ ลมฝนก็นี่นะ ไม้หักลักคนเดี๋ยวจำทางนะ เพราะต้นไม้นะ จักรยาน รถเฮานะ ได้ไปจอดวันนี้นะ จอดอยู่เถียงเพิ่นนี่ จักผู้เจ้า ผู้เจ้าเพิ่นก็เห็นแต่รถไถอยู่นี่นะ หน้ากกหมากไฮนะ เป็นหมาฉลามอยู่ นกเป้าแตะขึ้น นกคนนี้จอดลกถึงนี่นะ เด็กเดินนกเป้าเอาพี่น้อยนะ นกเป้าพี่น้อยเลย นกเป้านะ เป้าหลายอยู่นกเป้านะ นั่งเพิกก่อนทุกคนเนี่ยมันนี่ กกหมากไฮก็บ่ได้สูง นี่นกกระโตงมาแล้ว เอานกกระโตงมาเลย คือ ไปก่อน นั่งเพิกก่อน คือเป็นนกเหลิงคือวะ นกเป้านกกระโตง เห็นนกเป้านกกระโตง เด็กกกหมากไฮนี่ กะเล่นนี่คือสิเฮาอยู่กะเล่น กกหมากไฮจะแปลนคักเลย กกหมากไฮนะ บ่ได้ยิง เห็นบ่ อันน่ะ นกเป้านะบ่เห็นนะ มีแต่นกเลิง นกเลิงหลายทุกคน ยิงหล่นเลยตัวหนึ่งนะ ตกอยู่พุ้นตัวหนึ่งเลย ฉะนั้นอย่าไปเก็บ โอ้ นกเลิงเป็น 10 ปลายตัวนกเลิงนะ นั่งดักยิงก่อน นกเลิงเฮาดีดี นกเลิงนะ สักอะ สับ 2 บาทได้ตัวหนึ่ง โอ้ย อย่าให้มาสวายเถอะโพดมื้อนี้นะ มาแต่เช้าคนนี้อยู่ก็เหาะกับเฮาคนเนาะคงนี้ นกเลิงเฮาเนี่ยนะ นกเลิงเนาะ งานะ ไปเก็บนกก่อนทุกคนเลย ปะเหิงแบบย่านกระจอนกินนะ นก ตกเชิงนี่นะ คันนี้นะ เพลิงพลากนี่ หกเลยแถวนี้ก็ หกเลยแถวนี้นะ นกเลิงมันตกกันนี่ ตกบ่อนให้ตกเสียแต่ว่าหาบ่เห็น ตกมาเลยเด้นกอันนี้ อันนี้นกเลิงนะ ได้ตัวหนึ่งเลย มาแต่เช้าสุด แต่ละเฮาคนนี้นกเลิงนะ บักใหญ่ บักใหญ่ แต่ละมันยามนกเลิงนะ นกอันนั้นเฮาหลายกว่าหมู่นะ ก็เล่นกับนกมันทนเฮาหลายเด้เนาะ นกมันทนนะ นกเลิงยิงตกตัวหนึ่งจักไปทางเลย เป็น 10 ผู้สาวนะ คันนี้ว่าคันนี้นะ นกเลิงนะ บินแถไปแถมาแถวงาทางนี้นะ ไก่ป่าคันเทเซล ไก่ป่าคันนี้ กกมาให้นี่ครับ มันงาตะงาเติงโพดกกมาให้นี่นะ พวกอยู่ฟ้านั่นก็มีงามนะ มาสองคนหรือว่าสามคนนะ พอดีกกมาให้นี่ เฮามานั่งฝึกอยู่ข้างเนี่ย มันเฮาอยู่ข้างนะ อันนกนะ นกเลิงเฮาอยู่แต่นั้นนะ แต่บ่เห็นมันอยู่ฟ้านะ มันงาตะงาเติงโพด โอ้ย ก็เล่นหรือว่านกปลิวนกมันทนจะเฮาดีอีหลีนะพวกเนาะ เนาะก็เล่นนะ เยาะดีสองสามโตก็เล่น อยู่พื้นมันหกนะ กกมาให้กกนี้นะ คันยิงก็เล่นตกลงไป พอแห้งสิหาเห็น อันขนาดนกเลิงตัวนี้ก็ พอแห้งสิหาเห็นนกเลิงตัวเดียวนี่ก็นี่ นั่งฝึกท่านกกระโตกหรือว่านกเป้า นกเลิงเฮาจังยิงนะ ก็เหาะมันเฮามายิงไม่ถืกซ้ำ นกมันเฮามันอยู่งานั่นนะ ป้ออย่าหายเด้ ยิงไม่ถืกก็เหาะคนนี้นะ ยิงมองกระโตนท่อนเชิงโค้งนะ ไปลงขี้ดินเลย โอ้ อย่าหายเลยคนนั้น ก็เหาะก็เฮาเจอแต่ว่ายิงบ่ถืก นกเป้าก็เฮามาสองโตงานเนาะ แต่ว่าม้อยช่องหาที่อยู่เสียเลยนกเป้าเนาะกัน มีติงมียิงเลยนกเป้าคนนี้ มันหกเบอร์มันหลายมาให้นี่นะ นกเลิงก็สมอยเลย ได้ตัวหนึ่งสมอยเลย มีเฮามาแถวนี้เลยคือว่า บ่เห็นเลยคือว่า อ้าว นั่งฝึกอีกจังได๋ก่อน มันจะเป็นได้เลย มันสิเฮาอยู่บ่ก็เหาะ สิเฮามาแต่ว่า โอ้ โอ้ เสียหาย ยิงก็เหาะไม่ถืก เสียหาย ปรับมันย้ายบ่อนนะ เก็บก็เล่นก่อนมัน ยิงก็เล่นตก ตัวหนึ่งก็เล่น นกเลิงมันเฮาอยู่ แต่ว่ามันเฮาอยู่ฟ้านั่นนะ เก็บก็เล่นไหนสิไปเบนไปฟ้านะ ไปยิงนกเลิงฟ้านะ มันมีเฮามาย่างงาแถวนี้นะ นกเป้าก็จะมัวเลย นกเป้าก็เหาะก็ยิงบัดนึงไม่ถืก มีเฮามาเลย โอ้ นกเลิงมันอยู่ฟ้า มันเฮาฟ้านะ บ่ หาเก็บก็เล่นก่อน ยิง แล้วก็ไปจอบนกเลิงฟ้านั่นเลย พวกนกเป้านะ อยู่ปลายเปือยฉลาน นกเป้า มันมีเฮาคงให้มันเองไปแต่เช้านี่แต่เบิ่ง นี่ นี่ก็เล่นเข้าไปเลย นี่ก็เล่นนะ ก็เล่นก็แซ่บเด้อ ก็เล่นนะ กว่านกปลิว นกปลิวมันเยอะมันนะยามนี่นะ ก็เล่นนะ บักใหญ่ พลำเต็มก้นเลย ก็เล่นกัน นกเป้าก็จักเฮางาเลย นกเป้าก็สมอยเลย นกเลิงมันก็นี่มันเฮางานี่นกเลิง มันเฮางาตอนนี้เด้นกเลิง นกเลิงมันก็เห่าอยู่งานนี่นะ แต่ว่ามันยิ่งยากอะไรนะ พวกมันบินไปจับแถวปลายเปย แถวปลายไม้กระพงนี่นะ เทไปเทมาบ่พอได้จับมันก็ นี่ก็เล่นตกแล้ว ตัวนั้นก็เล่น ตกนี้แล้วก็เล่น สากะได้ก็เล่นสองตัวนกเลิงตัวหนึ่งนะ มาวันนี้นะ ก็เล่น สองก็เล่น ตัวแค่ใหญ่ก็เล่น หลายก็เล่นนะ ตัวเดียวข้ามบ่ายก็เล่นนะ ได้สองตัวเลยก็เล่น แซ่บแซ่บของโหก็เล่นกันนี่ กับนกเลิงตัวหนึ่ง นั่งฝึกอีกก่อนจังหน่อย อยากกินข้าวเลย โอ้ ตะเว็นกะ 8 9 โมงเลย ข้าวเช้ายังทันได้กินใหม่เลย นั่งฝึกอีกจังหน่อยก่อน นั่งหาดังฟืนดังไฟ ปิ้งก็เล่น จ้าบก็เล่นเนี่ย กินข้าวนี่ ตัวนี้ก็เล่น ได้สองตัว ย้ายบ่อนอยู่ก่อนบัดนี้ ไปอยู่แต่กับกระพุ้งนกเป้ามักจับเลยกบ ไปนั่งอยู่ นกเป้ามันมา มันมีเห่าก็มาให้นกเป้านะ มันจับอยู่นอก มาให้กันหน่วยใหญ่เจอได้มาให้กันนี่ หน่วยบักจับมือนี่ นกเป้านะ มันจับปลายกระพงหัวนกฉลาดเนาะ นี่นกเป้าก็มีถือซ้ำนะ พวกมันอยู่ปลายกระพงผู้สูงวันนี้นะ ได้แต่หนกันนี่ คุเย้ยหนมันนะ โอ้ย เสียดายนกเป้าบินไปเลย แต่หึ่นไปเลย บ่คือจักมิดตอนยิงกับบ่าวลำพรอยู่อัน ห้วยโทอยู่อันทางดงมันห้วยบอนสิโดนนะ ยิงมีพระเลยนกเป้าอยู่พุ้นนะก้อน ยิงบาดเดียวก็มีมาเลยนกเป้า นกเลิงก็ได้ตัวเดียวมีมาเลย สมอยเลยนกเลิงก็เลย มีแต่มาเห่างานนี่ก็มายิงบ้านนึงก็มีถือซ้ำ มาให้ก็สากำลังสุกมาให้นะ ยังมุยมาหล่นหลายอยู่เนาะ มันทันได้อยู่โหจักปิดมาให้นะ สากก็เริ่มสุกแดงสลานอยู่ บางทีมื้อเช้าอีมาแต่ดึกบ้าง ก็เหาะก็ได้ยิงมื้อนี้นะ มีถือก็เหาะกันนี่ โอ้ย อย่าให้ก็เหาะใหญ่นี่ก็เหาะกันนี่ มาให้ มาให้ใหญ่ มาให้หน่วยใหญ่นะ แต่ว่ามันทันได้สุกคัก มันทันได้หล่นอยู่มาให้ นกกระโตง โตงก็เห่าอยู่ นกกระโตงก็จักว่าไม่รู้ ฮะ ไปเลย มันจับปลายกระพงสูงไปเลย ก็เล่นก็มาเช้าหยาบๆ ก็เล่นนะ ยิงได้สองตัวแล้วก็สมอยก็เล่น จักไปทะลึ่งหมดก็เล่นกันนี่ ตอนเช้ามาฮอดตะบิดนะ ป้อ ก็เล่นละลายเลย กบบ่ให้เลย กบบักใหญ่กบบ่ให้ก็ งาตะงาเติงโพด อุ้ย งาพี่นะ พวกงาพวกก็มีเนาะ พวกทางพี่งานั่นนะ นี่ทางพี่ งาจะงาเจิงโพด สองคนมายิงพอดี ตอนเช้านี่ละลายนกเลิงนะ เห่าเพิกอยู่งาทางเตอะทางเหนือนี่ มันเห่าทางเตอพี่ นกเลิงหลายเจอนกเลิงสิ เรียกมาพอดี ยิงก็เล่นโต๊ะเลย ตัวนั้นก็เล่น สากะก็เล่นนี่เป็นสามตัว ตัวนี้ก็เล่น เออ ตกบ่อนหกเห็นบ่ ก็เล่นหกเลยแถวนี้ บ่เห็นซ้ำ จักตกสิแล้วก็เล่น นี่ตัวนี้นะ บ่ใหญ่ตัวนี้นะ ก็เล่นน้อยตัวนี้ สามตัวเลยก็เล่น พวกนกเป้ามันปีนจับ พวกนกเป้าเนาะ จับปลายเปยตัวนั้น ตัวนี้มันมาจับปลายกระพุ้ง ตัวนี้ยิงมีถือตัวนี้ จับยิงนกเป้าก่อน อยู่ปลายเปยตัวนั้น ผู้นกเป้ามันจับนะ ปลายเปยตัวนั้นเลย ด้วยความฮ้องไปอีก ท้องฟ้าก็ครึ้มๆ มื้อนี้นะ แบบพายุยาวอีกแล้วบ่จัก มืดเลยมาแต่พุ้น เบิ่งจนเขียวแถวนี้นะ มาให้ก็สวยๆ มันไม่มีเขาก็เล่นอยู่ว่านกเป้าเฮาเลย นกเลิงก็สะม้อย มีแต่นกบ่ทน นกปลิวเห็นอยู่นกเนา สูงนี่มาให้อะ 40 ปลายเมตร เลิกระดับ 50 เมตร 40 ปลายเมตรได้แหละมาให้ ความสูงของมัน นกก็สะม้อยมีเฮามีไปเรื่อยๆ เฮาวันนี้ไปหาดังฟืนดังไฟปิ้งนกกินข้าวก่อน เยอะข้าวเลย ตอนนี้ก็ 9 โมงปลายแล้ว นกกินข้าวอยู่ห้วยนี่นะ ดังฟืนดังไฟก่อน ได้สี่โตนะ นกเป้าก็ยิงบ่ได้ บ่ถืก กระเหาะก็ได้ยิงก็ยังบ่ถืก ไก่ป่าก็หันกิ๊กๆ ไก่ป่า ไก่ป่าหันนี่ เด้ นกกะได้นกเหลืองตัวหนึ่งนะ กับกะเล่นแน่สามโต แต่ว่ายังเห่าอยู่กะเล่นพวก แต่นกเหลืองมีเห่าเลย นกแต่เหล่ายังเห่าอยู่ ดังไฟกะติดเลย ดังไฟเนี้ยยามนี้ฝนตกก็นี่ ไม้ตำดงตำป่ากะซุ่ม เอาจี่กะเล่นก่อน ได้กินจักกะเล่นสองโตนี่แหละ ไอ้สองโตนี่จ้ามกินคนเดียวนะ จ้ามกะเล่นออมโพนก่อน บ่ได้กินแต่หึงเลย ตกมีแต่มาให้ พวกเล่น ตอนเดวิดว่าอยู่อันจับอมโพน แต่ว่ายังมันนั่นสุกแน่ครับ มาให้แน่ฮะ มาให้ แฮมออกห้อยอยู่ กะเล่นคือสุกแล้ว กะเล่นก็มากินข้าวบัดนี้ กินข้าวนำกันนะ โอ้ ปิ้งแฮมออกห้อยอยู่ ปิ้งอ่อมโพนนะ ว่าจะจ้ามอ่อมโพนเลย ว่าพุงมันมีแต่หมากไห้ พุงมันนะ มากินปิ้งกะเล่นสองโตผู้เดียวนี่ นกก็เห่าดีอยู่ นกเถอะ นกเลิงมันมีเห่า นกเลิงเนาะ เห็นแต่นกปลิวบินเยอะๆๆๆ นกมันทน กะเล่นก็เห่าอยู่ กะเล่น นกเลิงจะไปที่หลังหมดเลย นกเลิง อ่ะ มากินข้าว แจ่วก็บ่ได้ตำมา แจ่วก็ พากันเล่น มันสวดกะเล่นนะ ขามัน เสียแต่มันมีแจ่วนะ บ่ได้ตำแจ่วมา แซ่บกะเล่นนะ ส่ำกะฮอก ถือว่าตอนนี้ก็ เฮาก็กินข้าวกินน้ำแล้วนะ ตอนนี้นะ นกก็เห่าอยู่ นกนะ นั่งฝึกก่อนจักชั่วโมงหรือว่าชั่วโมงปลายจังมื้อจังกลับนะ ปิ้งกะเล่นสองโตนี่ก็พอแซ่บเลย พอกินมันเลย เพมันโพนมันขมอร่ำอร่ำนะ นกเห่าอยู่ นกนะ ยิงกะเล่น ยิงเพื่อพอได้กินแลงนะ จังมื้อจังไว้นะ